제목 등굣길 노란 우산. 비 오는 날의 골목은 언제나 조용했다. 빗방울은 차분하게 아스팔트를 두드리며 무릉덩이의 작은 파문을 만들어냈다. 낮은 담장 사이로 좁은 골목이 이어져 있었고 그 길은 늘 소년의 출발점이었다. 소년은 매일 같은 시간, 같은 장소에서 학교로 향했다. 우산을 들지 않고 비에 젖은 채로 길을 걸었다. 비가 오는 날이면 더더욱 유난히 쓸쓸하게 느껴졌지만 그는 그리 신경 쓰지 않았다. 옷이 젖고 물이 새는 신발이 불편했지만 그냥 묵묵히 걷는 게 익숙해졌다. 소년은 늘 생각했다. 이 길 끝엔 학교가 있고 학교 끝엔 집이 있다. 그게 전부였다. 어느 날 비가 더욱 세차게 내리기 시작했다. 소년은 한 손으로 가방을 붙잡고 다른 손은 주머니에 깊숙이 넣었다. 골목을 돌던 중 그날도 역시나 낡은 운동화가 비에 젖어 물기를 흡수했다. 그때 소년의 눈앞에 노란 우산 하나가 펼쳐졌다. 조용히 다가온 우산은 소년의 머리 위로 부드럽게 내려졌다. 그리고 그 우산을 든 사람이 있었다. 노인이었고 얼굴에는 따뜻한 미소가 있었다. 소년은 순간 당황했지만 고맙다는 말도 하지 못한 채 그냥 서 있었다. 하지만 노인은 아무 말 없이 소년을 향해 한 걸음 더 다가왔다. 비는 계속 내리고 있었고 소년은 아무 말 없이 그 옆에 서서 같이 걷기 시작했다. 그때 소년은 처음으로 함께 걷는 것이 얼마나 따뜻한 일인지 깨달았다. 비가 많이 오네요. 할머니의 목소리가 조용히 들렸다. 소년은 고개를 끄덕이며 네, 조금 더 가야 돼요. 라고 대답했다. 그리고 두 사람은 말없이 골목을 걸었다. 소리 없이 흐르는 시간이 그날만큼은 특별하게 느껴졌다. 한 사람과 함께 걷는 그 시간이 소년에게는 그 어느 날보다도 중요하고 소중하게 여겨졌다. 비 오는 날마다 그 골목에는 할머니가 서 있었다. 늘 그 자리에 서서 소년이 지나갈 때마다 우산을 펼쳐주었다. 그것이 끝이 아니었다. 소년은 점차 할머니와 함께 걷는 일이 즐겁고 따뜻하게 느껴지기 시작했다. 할머니는 한마디도 하지 않지만 소년은 그 우산이 전해주는 온기에 점점 의지하게 되었다. 어느 날 그 골목을 지나갈 때마다 소년은 그 자리가 비어있다는 걸 알게 되었다. 할머니는 더 이상 그 자리에 서 있지 않았다. 노란 우산도 보이지 않았다. 소년은 그 자리에 멈춰 서서 그 우산이 마지막으로 내려졌던 자리를 바라보았다. 그날 이후 비 오는 날마다 그 자리를 돌아보며 할머니를 찾았지만 더 이상 그곳에선 할머니를 볼 수 없었다. 소년은 마음 한켠에서 공허함을 느꼈다. 할머니와 함께 걷던 길은 이제 혼자 걸어야만 했다. 비 오는 날마다 혼자 걷는 골목길은 더 이상 따뜻하지 않았다. 그러던 어느 날 우산을 챙긴 채 골목을 지나던 소년은 또 다른 아이를 만났다. 그 아이는 소년과 비슷한 모습이었다. 젖은 어깨, 물이 새는 신발, 그리고 어딘가 외로워 보이는 눈빛. 소년은 그 아이가 마음에 들어서 자연스럽게 걸음을 멈추었다. 그리고 다가가서 그 아이에게 우산을 펼쳐들었다. 비가 많이 오네요. 소년은 그렇게 말하며 그 아이의 머리 위에 우산을 가져다 댔다. 아이도 잠시 어리둥절했지만 결국 고맙다는 말을 건넸다. 소년은 그 아이의 머리 위로 우산을 더 단단히 잡아주며 자신도 알지 못했던 이유로 그 따뜻함이 이어져야 한다는 걸 느꼈다. 소년은 그날부터 비 오는 날이면 우산을 들고
골목을 돌아다녔다. 비가 오는 날마다 우산을 쓰고 걷던 소녀는 이제 또 다른 누군가에게 그 따뜻함을 나누는 사람이 되었다. 어느새 그 골목길에는 노란 우산이 또다시 등장했다. 그 우산은 이제 소년의 손에서 다른 이에게 건네지고 있었다. 할머니가 그 소년에게 주었던 그 마음을 소년은 이제 다른 누군가에게 그대로 물려주고 있었다. 비 오는 날마다 그 우산은 세상 곳곳에서 누군가의 머리 위를 지켜주고 있었다. 할머니가 그 우산을 들고 지나갔던 그 골목길처럼 누군가는 또 다른 길에서 따뜻함을 나누고 있었다. 비는 언제나 내린다. 하지만 그 비를 함께 걸어줄 누군가가 있다는 건 세상을 살아가게 하는 이유가 된다. 제목 잃어버린 목소리. 된다. 어느 작은 마을에 노인이 혼자 살고 있었습니다. 그의 이름은 민수 할아버지였고 누구보다 조용하고 평화로운 삶을 살고 있었습니다. 젊은 시절 할아버지는 목소리가 아름다운 가수였지만 이제는 그 목소리마저도 잃어버린 지 오래였습니다. 그 이유는 한 사고였다. 어느 날 불행히도 그의 목소리를 앗아간 병이 찾아왔고 목소리가 사라진 순간 할아버지는 깊은 우울감에 빠졌습니다. 그의 세상은 점점 더 조용해져 갔고 집안에는 더 이상 노래도 울려 퍼지지 않았습니다. 할아버지는 하루하루 침묵 속에서 살아갔지만 그 침묵은 점점 견디기 힘들어졌습니다. 할아버지는 마음속 깊은 곳에서 내 목소리를 되찾고 싶다는 생각을 했습니다. 하지만 더 이상은 그리 쉬운 일이 아니었습니다. 그래서 하루하루가 너무나 고통스러웠고 그는 가끔씩 창문을 열고 마을 밖을 바라보며 조용히 생각에 잠기곤 했습니다. 그런 어느 날 할아버지에게 마을의 작은 소녀가 다가왔습니다. 그 소녀의 이름은 지은이었다. 지은이는 할아버지가 항상 혼자 있는 걸 알고 종종 할아버지에게 말을 걸러오곤 했습니다. 그리고 그날 지은은 할아버지에게 이렇게 말했습니다. 할아버지, 제가 노래를 불러드릴까요? 지은이의 제안에 할아버지는 고개를 들지 않았습니다. 그리고 한동안 아무 말도 하지 않았습니다. 그러자 지은은 더 가까이 다가와 다시 한번 말했습니다. 할아버지, 저는 할아버지의 목소리가 너무 그리워요. 할아버지가 다시 노래를 부르시면 좋겠어요. 그 말에 할아버지는 잠시 멈칫했습니다. 할아버지의 마음속에 있던 오래된 상처가 조금씩 아물어가는 듯한 느낌을 받았습니다. 그러나 할아버지는 여전히 고백할 수 없었습니다. 자신의 목소리를 잃어버린 그 아픔은 너무나 크고 다시 노래를 부른다는 것 자체가 두려운 일이었습니다. 그러던 어느 날 지은이가 할아버지에게 큰 결심을 하고 말했습니다. 할아버지, 제가 노래를 부를 때마다 저는 할아버지의 목소리가 다시 들린다고 믿어요. 할아버지, 제가 노래를 부를 때 할아버지의 마음이 따뜻해지기를 바라요. 그 말에 할아버지는 눈을 감고 마음 깊은 곳에서 아주 오래된 노래를 떠올렸습니다. 그 노래는 그가 어렸을 때 어머니와 함께 불렀던 노래였습니다. 그때 할아버지는 눈물을 흘렸습니다. 그 눈물은 슬픔에서 비롯된 것이 아니라 오래된 상처가 서서히 치유되는 순간이었습니다. 그 후로 할아버지는 점점 더 많이 지은이와 시간을 보냈습니다. 그리고 어느 날 할아버지는 드디어 입을 열었습니다. 지은아, 나도 다시 노래를 부를 수 있을까? 지은은 눈을 크게 뜨며 고개를 끄덕였습니다. 네, 할아버지, 우리 같이 불러요. 그날 밤 할아버지는 마침내
자신이 잃어버렸던 목소리를 조금씩 되찾기 시작했습니다. 처음에는 불완전한 소리였지만 지은이와 함께 노래를 부르며 점점 목소리가 선명해졌습니다. 그 노래는 마치 할아버지의 오래된 기억이 되살아나는 것처럼 다시 할아버지의 마음속 깊은 곳에서 울려 퍼졌습니다. 어머니가 불러주셨던 노래. 그날 이후로 할아버지와 지은이는 함께 매일 노래를 부르며 서로의 마음을 나누었습니다. 그리고 어느 날 마을 사람들은 할아버지의 목소리를 다시 들을 수 있었습니다. 그들은 놀라운 일이라고 이야기하며 할아버지의 목소리가 다시 울려 퍼진 마을은 평화롭고 행복한 곳이 되었습니다. 할아버지의 목소리가 다시 세상에 돌아온 그 순간 모두는 그 목소리가 얼마나 소중한 것인지 깨닫게 되었습니다. 그때부터 할아버지와 지은이는 매일같이 노래를 부르며 마을의 작은 광장에서 사람들에게 들려주었습니다. 그리고 마을 사람들은 모두 함께 노래를 부르며 그들의 마음을 하나로 모았습니다. 할아버지는 이제 더 이상 침묵 속에서 살아가지 않았습니다. 그는 매일매일 지은이와 함께 노래를 부르며 세상을 살아갔습니다. 할아버지가 잃어버린 목소리는 지은이와의 만남을 통해 다시 돌아왔고 그 목소리는 마을 사람들에게도 따뜻한 위로와 희망을 주었습니다. 그리고 그 목소리는 언제나 그리움과 사랑을 담아 세상 어디에서나 울려 퍼졌습니다. 어디에 있든 목소리가 들려올 때 세상은 다시 따뜻해지기 마련이다. 제목 어느 봄날의 약속. 작은 마을의 한적한 길께는 작은 꽃집이 있었다. 그 꽃집의 주인 혜정 씨는 그 마을에서 가장 오래된 사람 중 하나였다. 꽃을 팔고 꽃을 가꾸는 일을 50년 넘게 해온 혜정 씨는 사람들에게 꽃을 선물하는 일을 좋아했다. 하지만 그가 좋아하는 일은 또 하나 있었다. 그것은 바로 마을을 지나가는 아이들에게 꽃을 하나씩 주는 일이었다. 혜정 씨는 항상 아이들에게 웃으며 꽃을 건넸다. 이 꽃은 너의 마음처럼 예쁘게 피어날 거야 라고 말하며 아이들은 그 꽃을 받아들고 마치 보물처럼 소중히 여겼다. 그렇게 하루하루가 지나가며 꽃집은 언제나 따뜻한 분위기로 가득 찼다. 그런데 그 꽃집에 한 아이가 찾아왔다. 아이의 이름은 민호였다. 민호는 혜정 씨가 꽃을 주는 아이들 중에서도 유난히 자주 꽃을 받는 아이였다. 매일처럼 학교가 끝나고 꽃집을 지나가며 혜정 씨에게 꽃을 받아갔다. 혜정 씨는 그 아이에게 매일 꽃을 건넸고 민호는 항상 미소를 지으며 꽃을 받았다. 그러던 어느 날 혜정 씨는 민호에게 특별한 꽃을 하나 주었다. 민호야, 이건 특별한 꽃이란다. 너에게만 줄게. 그 꽃은 평소와는 조금 달랐다. 꽃잎이 부드럽고 색이 섞여 있던 그 꽃은 마치 마법처럼 반짝였다. 이 꽃은 네가 그동안 잘 자라길 바라는 마음을 담아서 준 거란다. 민호는 꽃을 받고는 그 말에 깊은 인상을 받았다. 고마워요, 혜정 씨. 이 꽃을 정말 잘 키울게요. 그날부터 민호는 그 꽃을 소중히 여겼고 집에 돌아가서 화분에 심고 물을 주며 가꾸었다. 그 꽃은 민호에게 매일매일 성장하는 기쁨을 안겨주었다. 그리고 시간은 흐르고 민호는 이제 중학생이 되었다. 어느 날 민호는 혜정 씨가 꽃집을 잠시 닫고 멀리 떠난다는 소식을 들었다. 혜정 씨는 몸이 많이 아프다고 했고 치료를 받기 위해 몇 달 동안 마을을 떠날 예정이었다. 그 소식을 들은 민호는 마음이 불안해졌다. 혜정 씨가 아프다고? 민호는
걱정스러운 표정으로 말했다. 그는 혜정 씨가 너무 소중한 사람이라고 생각했다. 매일 꽃을 주던 혜정 씨가 아프다니 믿기지 않았다. 그럼 꽃집은 어떻게 되죠? 민호는 물었다. 그건 걱정하지 마라. 너도 잘 알겠지만 내겐 친구들이 많단다. 꽃집은 잘 유지될 거야. 하지만 민호는 여전히 마음이 불편했다. 혜정 씨가 떠난 뒤 민호는 며칠간 꽃집 앞을 지나며 마음이 불안했다. 그는 혜정 씨가 준 꽃을 다시 들여다보며 다짐했다. 이 꽃처럼 내 마음도 혜정 씨에게 작은 위로가 될 수 있기를. 그날부터 민호는 매일 아침 그 꽃을 바라보며 혜정 씨에게 편지를 썼다. 혜정 씨, 그 꽃이 어떻게 자라는지 아시나요? 매일 조금씩 자라고 있어요. 저도 잘 자라고 있답니다. 아프지 말고 건강해지세요. 편지를 꽃과 함께 혜정 씨에게 보냈고 며칠 뒤 혜정 씨가 답장을 보냈다. 민호야, 네 편지를 받았단다. 그 꽃이 너에게 얼마나 큰 의미가 있는지 알겠구나. 너도 그 꽃처럼 힘차게 자라길 바란다. 나는 잘 지내고 있어. 걱정하지 말거라. 혜정 씨의 편지를 받은 민호는 한층 더 기운을 얻었다. 그날부터 민호는 학교를 마치고 매일 꽃집을 찾아갔다. 그리고 그가 가진 꽃을 사람들에게 나누어 주기 시작했다. 이 꽃을 받아보세요. 이 꽃처럼 여러분도 행복하고 힘차게 살아가세요. 민호는 이제 꽃을 나누는 사람이 되었다. 혜정 씨가 그의 마음을 배워준 것처럼 민호도 다른 사람들에게 그 따뜻한 마음을 전하고 싶었다. 그러던 어느 날 혜정 씨가 마침내 마을로 돌아왔다. 민호는 혜정 씨를 꽃집 앞에서 기다리며 꽃을 들고 서 있었다. 혜정 씨는 멀리서 민호를 보고 미소를 지었다. 민호야, 네가 꽃을 나누는 걸 보니 참 대견하다. 이제 내가 아니라 너가 꽃을 나누는 사람이 되었구나. 민호는 고개를 끄덕이며 말했다. 혜정 씨 덕분이에요. 그 꽃이 저에게 정말 많은 것을 가르쳐줬어요. 그렇게 두 사람은 꽃집에서 다시 만났고 마을 사람들은 두 사람이 함께 나누는 꽃을 보며 다시 한번 따뜻한 마음을 느꼈다. 민호는 더 이상 작은 소년이 아니었다. 그는 이제 사람들에게 희망과 위로를 전할 수 있는 어엿한 꽃 나누는 사람이 되었다. 그때부터 꽃집은 예전처럼 사람들의 마음을 이어주는 공간이 되었다. 혜정 씨와 민호는 함께 꽃을 가꾸고 사람들에게 행복을 전하며 오래도록 함께 지냈다. 그리고 매년 봄마다 두 사람은 함께 꽃을 나누며 그들의 약속을 지켜갔다. 이 꽃은 네가 자라나는 만큼 더 많은 사람에게 행복을 줄 거야.